아디스 동생, 안녕하세요. 자, 그래요. 오늘 우리 공부해 봅시다. 하리니 부꾸라띠 한냥. 네. 부꾸라띠 한. 은박불루 은암냥. 그죠? 부꾸라띠 한, 은박불루 은암. 저는 부디입니다. 선생님, 가라만 38. 아, 티가플루 들라빤. 티가플루 들라빤. 은바플루 투주 북한. 티가플루 들라빤이야. 티가플루 들라빤. 안녕하세요. 저는 김민준입니다. 수다 그마린? 안녕하세요. 네. 오. 바플로 남. 자, 치카시 디바짜 디아르티칸 해보세요. 저는 무디입니다. 한국에서 일을 합니다. 오케이, 아르티칸 주가야. 뭐야? 아, 나마사야 무디. 사야 bekerja di Korea. Terus? Lanjut ya, Sam. Oke. Chonen toyo lilgwa. Iriyoire. Hangugoren konguhamida. Hari Jumat dan Sabtu. Iya. Toyoil hari. 사야 belajar. 토요일, 야, 삽투 dan minggu berarti. Hari Sabtu dan Minggu saya belajar bahasa Korea. 한국말이 재미있습니다. 뭐 bahasa Korea menyenangkan. Hajin, 시기, 쓰기와 읽기. 쓰기와 읽기가 어렵습니다. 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 쓰기. menulis ya, Ah, Sam. menulis. menulis dan membaca bahasa Kerucut. Korea susah. Alasannya. 다음. Lanjut ke Sam. Oke, Terus. tahu. Ibon ta sip. Apa ya? Sip. Siparienen Hangugo Juobi Optimida. Ibon hari ini이번 달 불란이니? tanggal, oh ya bulan ini tanggal 17 dan tanggal 18 tidak ada ujian bahasa Korea. Suap kelas. Oh iya, kelas. Tidak ada kelas bahasa Korea. Oke, Chonen Sip Yogil Jonyoge Hisa Cinggudelwa hamke solat sane yohengu kamida. 저는 tanggal 16 malam hari.
dan teman saya. Nah, bersama dengan teman-teman kantor, bersama dengan teman-teman kantor. Oh ya, teman-teman. Pergi ke gunung sore. Pergi jalan-jalan ke Kerigo. Ah. 18일에 pergi gunung sama. Kerigo 18일에 돌아옵니다. 그리고 18일에 돌아옵니다. Dan kami kembali tanggal 18. 자, 1번. 자, 1번. 기타 한번 해보세요. 부딩이는 무엇이 어렵습니까? 부디, 아빠 그리는 부디. 아, 한국어 쓰기. 한국어 쓰기. 한국어 듣기는 뭐예요? 한국어 bahasa Korea. 한국어 듣기. 만능한 그렇죠. 말하기, 한국어 말하기. Berbicara bahasa Korea. berbicara, 그죠? Berbicara bahasa Korea. 다음 2번 아디스. 무디시는 언제 한국에선 한국어를 배웁니까? 배란 한국어를 배웁니까? 한국어를 배웁니까? 한국어를 Budi kapan belajar bahasa Korea? Budi sinen toyoewa ilyoile mangukeren bongku hamida. 한국어, 한국에 북한, 북한 한국에 한국어. 한국어는 공부합니다. 오케이. 우리 belajar bahasa Korea 3번 그렇죠. 바구. 다음 3번. 찌까. 우리 씨는 언제 여행을 갑니까? 16일. 16일 부디 씨는 16일 저녁에 회사 친구들과 함께 설악산에 가죠, 그죠? 오케이. 다음 기타 4번. 부딩씨는 어디에 누구와 함께 여행을 갑니까? Budi di mana bersama siapa berlibur? 그렇죠. Bisa jinggu dewa hamge sorakan yoglenge kamunda. Sorakan. 그렇죠. Pergi bersama. Kecuh baru sama teman kantor. Jarisoyo. Ja, ja buku latihan sudah selesai. Buku latihan kut. Daum, ja maragi로 가봅시다. Maragi.
부끄 뽑고 말하기. 버릇이 짜라. 한번 가봅시다. 75쪽이에요. 75쪽. 네. 그러면 그렇게 해서 75쪽, 북극북극 75쪽. 수당 95. 75쪽. 직강 수당 찾았어요? 네, 아디스 찾았어요? 수당 뒤뜰무깐. 75쪽. 자, 말하기 한번 해봅시다. 지가 바게마나 수다 블룸. Sebentar, Sam. Sebentar, Sam. Saya juga butuh ya. Dari depan 75. Halaman di bawah ya. 할라마 디 바와, 할라마 디 바와, 75쪽. 수당. 할아만 75. 기타. 75, 75쪽. 말하기. 쪼바 그밥 은빠. 밥 은빠 둘러 밥 은빠. 오케이. 디드빤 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 드빤 드빤 디드빤 할라마냐 디바와야 양 아다 디바와 할라마냐 아다 디바와 북한티 아따스. 네. 자, 말하기 해봅시다. 자, 시티 신문을 보다. 자, 기타 뭐 해보세요. 시티 시가 신문을 봅니다. 알았냐? 시티 melihat koran. 그렇죠. 여기서 봅니다. 그럼 원 받자. 원 받자. 원바짝 꼬란, 시티 원바짝 꼬란. 자, 1번, 2번, 기타. 최유진 씨가 막걸 떴습니다. 알았냐? 최유진. Mendengarkan musik. Oke, 2번. Leonasiga kopi mas Tita. Oh, kopi rel mas Tita. Kita, kita, bukan cika, kita.
Sorry kita. Iyuna siga kopiro masumida. Oh. Iyuna. Iyuna meminum kopi. Oke, 다음 3번 4번 찍까? 박준영 씨가 바나나를 먹다. 바나나를 먹습니다. 박준영 memakan pisang. 그러니까 박준영 씨가 바나나를 먹습니다. 오케이. 다음 4번. 4번 찍까 4번 어? 박준영 씨가 바나나 하나를 먹습니다. 박준영 엄마판 어 4번 4번 찍까 4번 nomor 45 Indah 3 공부를 합니다. 알았디냐? Artinya Indah sedang belajar. Oke, 다음 5번 Adis. 조민재 씨가 컴퓨터에 디다 포르루 컴퓨터로 방송 일하다 디다 포르루 컴퓨터로 조민재 씨가 일합니다. 조민준 sedang bekerja. 그렇죠. 컴퓨터 디다 포르루야. 조민재 씨가 일합니다. 네. 오케이. 다음 1번 2번 아디스 해보세요. 1번 2번 아디스. 다른 공부합니까? Apakah sedang belajar bahasa Korea? 네, 다른 공부합니다. Ya, belajar bahasa Korea. 오케이, 2번. 어디에 있습니다. 이니 ada di mana? 있습니까? 어디에 있습니까? 이니 ada di mana? 식당에 있습니다. ada di restoran. 다음 3번, 4번, 5번 기타. 어디에서 일합니까? 안행에서 일합니다. 누구를 만납니까? 아르티냐? 디 마나 카무 베케르자? 베케르자 디 방. 4번. 누구를 만납니까? Siapa yang kamu temui? Guru mana wanita bertemu teman. 그렇죠. 5번. 누가 옵니까? 누가 옵니까? 누가 옵니까? 시티 시가 옵니다. Siapa yang datang? Siti yang datang. 그렇죠. 잘했어요. 자, 이쿠테 선생님 따라하세요. 자, 1번, 2번, 3번, 4번, 5번 선생님 따라하세요.
한국어를 공부합니까? 한국어를 공부합니다. 네, 한국어를 공부합니다. 네, 한국어를 공부합니다. 어디에 있습니까? 어디에 있습니까? 식당에 있습니다. 식당에 있습니다. 어디에서 일합니까? 어디에서 일합니까? 은행에서 일합니다. 은행에서 일합니다. 누구를 만납니까? 누구를 만납니까? 친구를 만납니다. 친구를 만납니다. 누가 옵니까? 누가 옵니까? 시티시가 옵니다. 오케이, 자, 치카 스마냐, 스마냐 디 바짜 디 아리트칸라기, 디 바짜라기 디 아리트칸라기, 치카. 한국어를 공부합니까? Apakah sedang belajar bahasa Korea? Nih, hanggeureul konggohamnida. Ya, sedang belajar bahasa Korea. Dua, odie istimnika. Ini di mana? Siktange istimnida. Ada di restoran. Odieso irhamnika. Bekerja di mana? Bekerja di bank. Nuguru manamnika, bertemu dengan siapa? Manamnita, bertemu dengan teman. Nubuka, siapa yang datang? Titi yang datang. 그렇죠. 잘했어요. 바구, 스스깔. 다음, 인다, 주스. 아, 기타. 베, 아디스. 한번 해보세요. 인다시, 무엇을 좋아합니다? 좋아합니까? 알았디냐? 저는. 아르티칸 둘루. 기타 둘루. 인데, 아파 양 kamu sukai? 저는 주스를 좋아합니다. Saya suka jus. 오케이. 자, 이코티 선생님 따라하세요. 인다 씨, 무엇을 좋아합니까? 저는 주스를 좋아합니다. 저는 주스를 좋아합니다. 오케이, 1번. 자, 1번. 자, 치카. 아, 기타, 베. 오케이. 인다시 무엇을 좋아합니까? 시티 노모로 사또 1번 시티 치카 1번 1번 어 지금 무엇을 합니까? 어? 시타시 시티시 무엇을 좋아합니까? 노모로 사또 커피 시티 커피 CTC. 어, 오케이. Sorry, Sam. CTC, 커피 좋아합니까? 아니. 무엇을 좋아합니까? 하나 간띠 남아야지, 간띠. 남아냐, 디간띠. 어, CTC 무엇을 좋아합니까? 어? 찍까. 저는 커피를.
치카페. 기타베. 저는 커피를 좋아합니다. 오케이. 다음 기타 아. 아디스베. 준영 씨, 무엇을 좋아합니까? 아, 아디스베. 저는 우유를 좋아합니다. 오케이. 다음 3번 아디스 아 잘나 시카베. 비바시. 응? 수빈 수빈 씨, 씨 무엇은 무엇은 좋아합니까? 좋아합니까? 저는 차를 좋아합니다. 좋아합니다. 다음 치카 아 기타베 4번. 윤나 씨, 무엇을 좋아합니까? 저는 아이스크림을 좋아합니다. 오케이. 자, 물어보세요. 자, 치카, 기타 씨에게 물어보세요. 기타 아빠양 디스카이. 아이스크림. 기타 씨. 치카 버릇다냐? 그 바다 기타. 무엇을 좋아합니까? 저는 아이스크림을 좋아합니다. 오케이. 다음 기타 그 바다 아디스. 아디씨, 무엇을 좋아합니까? 저는 라면을 좋아합니다. 라면을 좋아합니다. 저는 라면을 좋아합니다. 아디스 끝바다 치카 언니. 지가 언니, 무엇은 좋아합니까? 저는 딸기 우유 딸기 딸기 우유. 우유를 좋아합니다. 그래요, 딸기 우유. 와우, 그래요. 다음 2번 놈으로 두와. 2번 아베 자아 기차 찌까 베 기타 디바자 디아르디까. 양 전투 룰루 카셈. 네, 아, 기찌까, 아, 기타, 배. 노모로 두아. 책 읽다. 넘버 2. 오케이. 오케이. 지금 지금 무엇을 무엇을 합니까? 합니까? 아르띠냐? 체크. 아르띠깐 둘루. sekarang melakukan apa? Sekarang sedang apa? Cek ikutnya. Membaca buku. 이코티 선생님, 지금 무엇을 합니까? 지금 무엇을 합니까? 책을 읽습니다. 책을 읽습니다. 오케이. 자, 1번 영화 보다 기타 아 아디스베. 쌤쌤. 지금 무엇을 합니까? 아디스. 영화를 봅니다. 바구스 영화를 봅니다. 2번 아디스 아 치카베. 지금 무엇을 무엇을 합니까? 합니까? 친구를 만납니다. 만납니다. 친구를 만납니다. 3번 치카 아 기타베. 오케이. 지금 지금 무엇을 무엇을 합니까? 합니까? 음악을 듣습니다. 바구스. 치카 씨, 지금 무엇을 합니까?
책을 읽습니다. 기타씨 지금 무엇을 합니까? 공부합니다. 아디스씨 지금 무엇을 합니까? 공부합니다. 무엇을 무슨 공부를 합니까? 무슨 공부를 합니까? 한국어. 한국어 아디스 한국어. 한국어. 한국어 공부를 합니다. 한국에 아니에요. 한국어. 한국어. 공부를 합니다. 합니다. 다음 3번 아 배 자 아 기타 배 찍까 한번 해보세요. 최유진 씨가 어디에서 무엇을 합니까? 알았디냐? 최유진 mau kemana? 어디에서 디마나? 디마나? 무엇을 합니까? 단 몰락국간 아빠. 단 몰락국간 아빠. 다시 한번. 최유진 씨가 어디에서 무엇을 합니까? 최유진 씨가 어디에서 무엇을 합니까? 최유진 디마나 dan melakukan apa? 식당에서 친구를 만납니다. bertemu teman di restoran. 그렇죠. 식당에서 친구를 만납니다. 오케이. 1번 찍까? 아, 아디스 배. 박수빈 씨가 어디에서 무엇을 합니까? 카페에서 커피를 마십니다. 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 카페에서 커피를 마십니다. 다음 아디스 2번 아디스 아 기타 배 이유나 씨 어디에서 무엇을 합니까? 위사로 기타? 위사로 일합니다. 2번 인다 아디스 인다 인다 씨가 어디에서 무엇을 합니까? 공원에서 운동합니다. 운동합니다. 아빠 아르티냐 공원에서 운동합니다. 아빠 아르티냐. pergi ke taman untuk olahraga. 그렇죠. 다음 3번. 다음 기타 아 찌까 배. 이유나 씨가 어디서 무엇을 합니까? 회사에서 일을 합니다. 알았디냐? bekerja di kantor. 그렇죠. bekerja di kantor. 회사에서 일합니다. 오케이. 자, 다음 봅시다. 자, 민재 씨, 아, 기타, 배, 찌까. 디바짜 디아르티칸.
Minjesi ona muasa hamika. Minje hari ini apa yang kamu lakukan? Oke. Cinggure malam ini bertemu teman. Odieso cinggure malam ini di mana bertemu teman? Sineso malam ini bertemu teman di pusat kota. Kerucu pusat kota bagus. Sa, senseng tarasyo. 민재 씨, 오늘 무엇을 합니까? 민재 씨, 오늘 무엇을 합니까? 친구를 만납니다. 친구를 만납니다. 어디에서 친구를 만납니까? 어디에서 친구를 만납니까? 시내에서 만납니다. 시내에서 만납니다. 아, 오케이. 자, 한번 해봅시다. 자, 1번 영화 보다. 자, 영화 보다. 1번. 자, 아. 아디스 베 치카 민제시 어느 무엇을 합니까? 영화를 봅니다. 오케이. 어디에서 영화를 봅니까? 극장에서 봅니다. 오케이. 극장에서 봅니다. 다음 2번. 치카 아 기타 베. 민재 씨, 오늘 무엇을 합니까? 운동을 합니다. 어디에서 운동을 합니다. 합니까? 공원 합니다. 공원에서 공원에서 합니다. 오케이. 다음 3번. 기타 아 아디스베 민재지 어느 무엇을 합니까? 어서 삽니다. 어디에서 어서 삽니까? 백화점에서 삽니다. 오케이, 아르티냐 아빠. 옷을 삽니다. 아빠 아르디냐? 멀리 빠주. 어, 백화점에서 삽니다. 아르디냐? 멀리 빠. 멀리 디? 멀리 디. 그렇죠. 오케이, 바구스. 잘했어요. 자, 한번 우리 연습해 봅시다. 아, 배, 뻔어르지 마. 아, 배, 뻔어르지 마야. 아, 오랑 인도네시아. 베 오랑 코레아. 알겠죠? 자디 아 하루스밖에 바하사 인도네시아. 베 하루스밖에 바하사 코레아. 번호르지마 번호르지마 칸티 안타라 아 사마 베 땀빠 북구. 오케이. 아 기타 베 아디스 번호르지마 치카. 자, 실라칸. 민재, 하루 ini apa yang kamu lakukan? 민재 씨, 오늘 무엇을 합니까?
Tidak boleh buku. Cingguram. Tidak boleh lihat buku ya. Cinggi. Yakin cingguram manimida. Manamida. Cingguram manamida. Bertemu teman. Bertemu teman di mana? Odieso. Cingguru manam nika. Sine eso manimida. Manamida. Sine eso manamida. Bertemu teman di pusat kota. Oke, 잘했어요. 다음 번호로 아 치카. 베 기타. 번호로 주마 아디스. 민재 씨 오늘 무엇을 합니까? 민재, hari ini kamu ngapain? 친구랑 만납니다. 뵙다무 dengan teman. Di mana bertemu dengan teman? Di esa 친구랑 Manamika? Sineso, Manamida. Bertemu teman di pusat kota. Oke, 다음 잘했어요. Adis, A, Chika, B, Kita, Ponorozuman. Minje, hari ini kamu ngapain? Minje si, onol muosol hamnika? Cinggurul manam nida. Bertemu dengan teman. Di mana bertemu dengan teman? Odieso cinggurul manam nika? Sineso manam nida. Bertemu teman di pusat kota. Oke, bagus. 잘했어요. 다음. 자. 자, 인다. 아디스. 시티. 기타. 다음 치카. 번호로 좀 자, 번호로 좀 디아르티카냐? 치카 디아르티카. 시티 씨, 오늘 무엇을 합니까? 시티, hari ini ngapain? 공원에서 산책합니다. 그리고 쇼핑합니다. Berjalan-jalan di taman, lalu berbelanja. Odieso shopping hamika. Berbelanja di mana? Sini pekwa chomeso shopping hamida. Indasianan ono muosel hamika. Berbelanja di mall pusat kota. Indah hari ini mau ngapain? Siti il kucing heso yang warang pemida. Kucang heso yang warang pemida. Menonton film di bioskop 21. Indah sinan yang waro cua hamika. Indah suka film apa? Apakah Indah suka menonton film? Nih, aju cua hamida. Ya, sangat suka. Oke, 자, 선생님 따라하세요. CTC 오늘 무엇을 합니까?
Siti Siti Ona Nuasa Hamka 공원에서 산책합니다. 공원에서 산책합니다. 그리고 쇼핑합니다. 그리고 쇼핑합니다. 어디에서 쇼핑합니까? 어디에서 쇼핑합니까? 시내 백화점에서 쇼핑합니다. 시내 백화점에서 쇼핑합니다. 인다 씨는 오늘 무엇을 합니까? 인다 씨는 오늘 무엇을 합니까? 21 극장에서 영화를 봅니다. 21 극장에서 영화를 봅니다. 인다 씨는 영화를 좋아합니까? 인다 씨는 영화를 좋아합니까? 네, 아주 좋아합니다. 네, 아주 좋아합니다. 오케이, 바구. 자, 질문 있어요? 아다 벌었다냐? 안? 없어요? 그래요? 없어요. 그러면 다음 시간에 듣기 할 거예요. 듣기. 할라마 뚜주 플러스 밀란 듣기. 듣기 빼르. 듣기 빼르야. 아다디 유튜브야. 디아꾼 도센 미스터 오빠. 네, 그래요. 오케이. 자, 그럼 오늘 여기까지 합시다. 여러분 수고했어요. 안녕히 계세요. 안녕히 계세요. 네. 네. 감사합니다. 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 감사합니다.